హాయ్ అండి, అందరికీ నమస్కారం. ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నానండి. మీరు ఇంకా చాలా బాగా ఉంటారని మనస్ఫూర్తిగా కోరుకుంటూ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ నాచిన్ని ప్రపంచం. నేను విజయ. ఫ్రెండ్స్, ఇవాళ వీడియోలో ఒక సింపుల్ స్నాక్ రెసిపీని మీతో షేర్ చేస్తున్నాను. ఇది స్కూల్ నుంచి ఇంటికి వచ్చిన పిల్లలు ఇలా చేసి పెట్టామంటే కనుక ఇష్టంగా తింటారు. అదేవిధంగా ప్రయాణాలలో కూడా మనకు చాలా బాగా యూజ్ అవుతుంది. అదేంటంటే అటుకులతో మిక్చర్ అండి. ఈజీగా సింపుల్గా ఒకే ఒక స్పూన్ నూనెతో మనం ప్రిపేర్ చేసుకోవచ్చు ఈ రెసిపీని. ఇక రెసిపీలు స్టార్ట్ చేసే ముందు ఛానల్ని ఫస్ట్ టైం విజిట్ చేసినట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే రెసిపీ నచ్చినట్లయితే లైక్ చేయండి, ఫ్రెండ్స్కి ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. ఈ స్నాక్ ఐటమ్ని పిల్లలు పెద్దలు బాగా ఇష్టంగా తింటారండి. ఒకసారి చేసి పెట్టామంటే 1 మంత్ వరకు మనకు ఫస్ట్ రోజు అది ఏ విధంగా ఫ్రెష్గా ఉందో 1 మంత్ తర్వాత కూడా అదే ఫ్రెష్నెస్తో ఉంటుందండి. చేసుకోవడం ఈజీ, ఇది ఎక్కువ నిల్వ ఉండడం కూడా ఎక్కువ రోజులు నిల్వ ఉంటుంది. కాబట్టి ఒకసారి చేసి పెట్టామంటే 1 మంత్ వరకు నిశ్చింతంగా ఉండొచ్చు. ఇక రెసిపీ స్టార్ట్ చేసేద్దామండి. ముందుగా స్టవ్ వెలిగించుకొని ఒక మందపాటి గిన్నెని పెట్టుకోవాలండి. అడుగు మందంగా ఉండే గిన్నె అయితే కానీ మనకు మాడిపోకుండా బాగుంటుంది. తర్వాత అందులో 1 స్పూన్ ఆయిల్ యాడ్ చేసుకోవాలి. ఆయిల్ వేడైన తర్వాత మనము పల్లీలు యాడ్ చేసుకోవాలండి. పల్లీలు మన ఇష్టం అండి. ఇందులో పల్లీలే యాడ్ చేసుకోవాలని లేదు, డ్రై ఫ్రూట్స్ కూడా యాడ్ చేసుకోవచ్చు. నేనైతే ఇక్కడ పల్లీలు యాడ్ చేశానండి. ఇవి యాడ్ చేసుకొని బాగా ఫ్రై చేసుకోవాలండి. ఇది ముందుగా ఎందుకు యాడ్ చేస్తున్నానంటే పల్లీలు వేగనికి మనకు ఎక్కువ టైం పడుతుంది, అందుకోసం పల్లీలు యాడ్ చేశాను. తర్వాత ఎండుమిరపకాయలు యాడ్ చేసుకొని ఫ్రై చేసుకోవాలండి. తర్వాత ముందుగా కట్ చేసి పెట్టుకున్న పచ్చి కొబ్బరి స్లైసెస్, అలాగే పచ్చిమిర్చి చీలికలు వేసుకొని ఫ్రై చేసుకోవాలి. ఇందులో పచ్చి కొబ్బరికి బదులు ఎండు కొబ్బరి కూడా మనం యూజ్ చేసుకోవచ్చండి. ఈ విధంగా స్లైసెస్గా కట్ చేసుకొని ఎండు కొబ్బరిని కూడా మనం యాడ్ చేసుకోవచ్చు. తర్వాత ఇందులో ఒక గుప్పెడు కరివేపాకు వేసుకొని బాగా ఫ్రై చేసుకోవాలండి. ఈ కరివేపాకు మనకు ఫ్లేవర్ చాలా బాగుంటుందండి. ఈ మిక్చర్కి ఇది ఒక హైలైట్ టేస్ట్ ఇస్తుందన్నమాట, బాగుంటుంది. ఈ మొత్తాన్ని బాగా ఫ్రై చేసుకున్న తర్వాత ఇందులో కొంచెం పసుపు యాడ్ చేసుకోవాలండి. ఈ పసుపు తెలుసు కదా, యాంటీబయాటిక్గా యూజ్ అవుతుంది. అలాగే మనకు అటుకులు వైట్గా ఉంటాయి కాబట్టి అటుకులకు మంచి కలర్ ఇస్తుందండి. పచ్చి కొబ్బరి యాడ్ చేయడం వల్ల మనకు ఫ్రై అవ్వడానికి కొంచెం ఎక్కువ టైమే తీసుకుంటుందండి. ఎండు కొబ్బరి యాడ్ చేస్తే కానీ మనకు తక్కువ టైం తీసుకుంటుంది. ఈ మొత్తం బాగా ఫ్రై అయిన తర్వాత ఇప్పుడు మనము అటుకులు యాడ్ చేసుకోవాలండి. ఈ అటుకులు మనకు పల్చగా ఉండే అటుకులు మాత్రమే తీసుకోవాలండి ఈ స్నాక్కి. ఒకవేళ మందంగా ఉన్న అటుకులు తీసుకున్నామంటే అవి ఫ్రై అవ్వడానికి లేట్ అవుతాయి. అది కాక ఫ్రై అయిన తర్వాత మనం తింటూ ఉంటే గట్టిగా పంట కింద పడుతూ ఉంటుంది, అంత ఎంజాయ్ చేయలేరనమాట. ఈ విధంగా పల్చగా ఉన్న అటుకులు మాత్రమే తీసుకోవాలండి ఈ స్నాక్కి. ఈ విషయం గమనించగలరు. ఈ మొత్తం బాగా కలిసేలాగా బాగా మిక్స్ చేసుకొని కలుపుకోవాలండి. మంట మాత్రం లో ఫ్లేమ్లో పెట్టుకొని మాత్రమే ఇది మొత్తం మిక్స్ చేసుకోవాలి. హై ఫ్లేమ్లో కానీ మీడియంలో కానీ పెట్టుకుంటే అటుకులు పల్చగా ఉంటాయి కాబట్టి మాడిపోయే ఛాన్స్ ఉంటుందండి, అంత మంచిగా కూడా రావు. ఈ విషయాన్ని కూడా అబ్జర్వ్ చేయండి. ఒకవేళ మనం ఈ అటుకులతో మనము మిక్చర్ కానీ పోహా రెసిపీ కానీ చేసినట్లయితే అప్పుడు మందపాటి అటుకులు తీసుకుంటే మనం ముందు నానబెడతాం కాబట్టి సరిపోతుంది. కానీ ఈ స్నాక్ ఐటెంకి మాత్రం పల్చటి అటుకులు మాత్రమే కావాలండి. ఈ మొత్తాన్ని బాగా మిక్స్ చేసుకున్న తర్వాత తగినంత సాల్ట్, ఫస్ట్ నుంచి నేను సాల్ట్ యాడ్ చేయలేదండి. అటుకులు చప్పగా ఉంటాయి కాబట్టి మనం సాల్ట్ చూసుకొని యాడ్ చేసుకోవాలి. అదేవిధంగా కొంచెం కారం కూడా యాడ్ చేసుకోవాలండి. మనకు స్నాక్ అనగానే కొంచెం స్పైసీగా ఉంటేనే బాగుంటుంది కదండి. పచ్చిమిర్చి యాడ్ చేశాను, అయినా కూడా పర్లేదు, కొంచెం కారం కూడా యాడ్ చేసుకొని ఫ్రై చేసుకోవాలండి. ఒకవేళ మీరు ఎక్కువగా స్పైసీ తినకపోతే గిన కారం స్కిప్ చేయొచ్చండి. ఈ మొత్తాన్ని బాగా మిక్స్ చేసేసుకొని స్టవ్ ఆఫ్ చేసి చల్లారబెట్టుకోవాలండి. చల్లారిన తర్వాత ఎయిర్ టైట్ కంటైనర్లో మనం స్టోర్ చేసుకున్నామంటే 1 మంత్ వరకు ఈజీగా స్టోర్ ఉంటాయండి. మనకి ఎప్పుడు కావాలంటే అప్పుడు తీసుకొని ఎవరు ఇంటికి వచ్చి గెస్ట్లు వచ్చినా కూడా అప్పటికప్పుడు చేసే ఇది లేకుండా మనం సర్వ్ చేసుకోవచ్చు. ఇంత సింపుల్ రెసిపీ మీకు అందరికీ నచ్చింది అనుకుంటున్నాను. ఈజీగా మీరు ప్రిపేర్ చేసేసి మీ పిల్లల్ని మీ ఫ్యామిలీని ఎంజాయ్ చేయించండి. చాలా క్రిస్పీగా వచ్చాయి చూడండి. ఇది చల్లారిన తర్వాత వేడిగా ఉన్నప్పుడు కానీ మనం ఇలా నిలిపితే మెత్తగా ఉంటుందండి, అది రాదు. కొంచెం చల్లారిన తర్వాత మాత్రమే క్రిస్పీనెస్ వస్తుందన్నమాట. ఈ వీడియో మీకు అందరికీ నచ్చింది అనుకుంటున్నాను, మీకు అందరికీ యూజ్ అవుతుంది అనుకుంటున్నాను. వీడియో నచ్చినట్లయితే లైక్ చేయండి, ఫ్రెండ్స్కి ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ సింబల్ని కూడా యాక్టివేట్ చేసుకోండి. నేను ఏ కొత్త వీడియో అప్లోడ్ చేసినా కూడా నోటిఫికేషన్ మీకు వస్తుంది. నెక్స్ట్ వీడియోలో మళ్ళీ ఒక మంచి రెసిపీతో మీ ముందుకు వస్తుంది మీ నాచిన్ని ప్రపంచం విజయ.
ఓకే ఫ్రెండ్స్, బాయ్ బాయ్.